혹시 옆에서 주무시는 가족이 아빠, 자다가 숨 멎는 것 같아요. 이런 말 한 적 있으세요? 그거 그냥 콧꼬리가 아닐 수도 있어요. 최근 호주 연구팀이 2,795명을 조사했는데요. 수면 무호흡증 있는 분들 기억력 점수가 더 낮았고 치매 위험 점수도 훨씬 높게 나왔어요. 왜 그럴까요? 자다가 숨이 멈췄다 다시 쉬면 뇌혈관에 스트레스가 쌓이고요. 뇌 속 노폐물이 제때 안 빠져나가요. 그럼 어떻게 해야 할까요? 첫째, 콧골이 심하면 수면 검사 받아보세요. 둘째, 하루 30분 걷기. 셋째, 자기 전 술은 피하세요. 임의로 수면제 드시는 건 절대 안 돼요. 지금 이 습관 하나가 10년 뒤 뇌 건강을 바꿔요. 주변에 콧골이 심하신 분 있으면 이 영상 꼭 보여주세요.